హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ ప్రియ విత్ నేచర్. ఈ రోజు నుంచి మీకు వీడియోస్ అన్ని కూడా తెలుగులో అందించిపోతున్నాను. ఇప్పుడు మేము చూస్తున్నాం కదా, ఈ మొక్క పేరు సదాపా. ఇంగ్లీష్లో రుటా గ్రావెలెన్స్ అంటారు ఈ మొక్కని. అండ్ ఈ మొక్క వల్ల వచ్చే బెనిఫిట్స్ చాలా అంటే చాలా ఉన్నాయి మీకు. ఈ మొక్క వల్ల ముఖ్యంగా బాడీ క్లీన్స్ అవుతుంది మీకు. మనం హోమియోపతిలో చాలా విరివిగా యూస్ చేస్తారు. ఈ మొక్క వల్ల బాడీ పెయిన్స్ అనేవి చాలా మటుకు క్యూర్ అవుతాయి. మీకు బాడీ పెయిన్స్ ఉన్నాయా? ఈ మొక్క రోజు తప్పించి రోజు వాడండి, అది కూడా వాటర్లో మరగబెట్టుకొని. సంపాల్లో వాడితే ఈ మొక్కని జస్ట్ బాడీ పెయిన్స్ అనేవి చాలా మటుకు క్యూర్ అవుతాయి. క్యాన్సర్ని చంపే గుణగణాలు ఉన్నాయి. ఈ మొక్క వల్ల బ్లడ్ క్యాన్సర్ అనేది ఈజీగా క్యూర్ అవుతుంది. ఎవరికైనా తెలియని వాళ్ళు ఉంటే ఈ మొక్కని వాళ్ళకి ఇవ్వండి. అండ్ మెడిసిన్ జోలికి పోకండి, ప్లాంట్స్ యూస్ చేయండి. నా ఛానల్ నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.